నమో నారాయణాయ. మా ఫామ్లో ప్యూర్ విలేజ్ నాటుకోళ్ళు ఉన్నాయండి మీట్ పర్పస్కి. అలాగే కొన్ని బెర్స్ క్రాస్లు కూడా పెంచుతున్నాము. నేను కోళ్ళని బయట నుంచి తేలేదండి. 3 years ముందు మా అమ్మగారు మా గ్రామంలోనే ఒక పెట్టని కొనడం జరిగింది. వాటి సంతానమే ఈ ఫామ్కి పెట్టుబడి అయింది. మా ఫామ్ దగ్గరే అమ్ముతుంటామండి. కస్టమర్స్ వచ్చి తీసుకెళ్తుంటారు. ఫెస్టివల్స్ ఈవెంట్స్ ఉన్నప్పుడు ఫోన్ చేసి ముందుగానే చెప్పెడుతుంటారు. తింటే నాటుకోడి తినాలండి. ఎందుకంటే నాటుకోడి అనేది ఫ్రీ రేంజ్లో తిరిగి న్యాచురల్ ఫీడ్ తీసుకొని 6 months కటింగ్కి వస్తుందండి. ఆ చికెన్ మనం తినటం వల్ల మన బాడీకి కావాల్సినంత ప్రోటీన్ అండ్ ఎమినో యాసిడ్స్ అనేవి లభిస్తాయి. మన బోన్స్ అండ్ మజిల్స్ స్ట్రాంగ్గా బిల్డ్ అవ్వడానికి ఈ ప్రోటీను అండ్ ఎమినో యాసిడ్స్ అనేవి చాలా ఉపయోగపడతాయి. బాయిలర్స్ని తినకూడదండి. ఎందుకంటే వాటికి పెట్టే ఫీడ్లో కొన్ని కెమికల్స్ యాడ్ చేస్తారు. అలాగే కొన్ని స్టెరాయిడ్స్ని ఇంజెక్ట్ చేస్తారు. ఇంజెక్ట్ చేయడం వల్ల అవి 45 daysలోనే పెరిగి కటింగ్కి వస్తాయి. ఈ చికెన్ మనం తిన్నట్టయితే మనకి ఎర్లీ ఏజ్లోనే డయాబెటీస్, క్యాన్సర్, హార్ట్ స్ట్రోక్స్ వచ్చే అవకాశం ఉంది. అలాగే చిన్నపిల్లలకి మతిమరుపు వచ్చే అవకాశం ఉందని డాక్టర్లు చెప్తున్నారు. మీరు చికెన్ లవర్స్ అయితే మీ దగ్గరలో ఉన్న నాటుకోళ్ళ ఫామ్ని సందర్శించండి. అక్కడ మీకు రీజనబుల్ ప్రైస్లోనే నాటుకోడి లభిస్తుంది. అలా కాకుండా మీరు చికెన్ షాప్కి వెళ్తే అక్కడ 500 rupees కిలో చొప్పున పెట్టాల్సి వస్తుంది. మా ఫామ్ వచ్చేసి జల్దింకి మండలం, నెల్లూరు డిస్టిక్లో ఉందండి. ఎవరికన్నా రిక్వైర్మెంట్ ఉంటే కింద స్క్రోల్ అవుతున్న నెంబర్కి కాల్ చేసి కాంటాక్ట్ చేయొచ్చు. మన వీడియో చూసి ఒక బ్రదర్ కాల్ చేశాడండి ఒంగోలు డిస్ట్రిక్ట్ నుంచి. అతను ఏమడుగుతున్నాడంటే అతని దగ్గర 10 నాటుకోళ్ళు ఉన్నాయంట. వాటి పిల్లల్ని 40% మాత్రమే అతను బతికిగలుగుతున్నాడంట. 60% పిల్లలు మొర్టాలిటీకి గురవుతున్నాయంట. ఏం చేయాలన్నా అని అడుగుతున్నాడు. అలాగే మీ ఫామ్లో మీరు ఎలా ఓవర్కమ్ చేస్తున్నారు ఈ ప్రాబ్లం అని అడిగాడు. నేను అతనికి చెప్పాను ఫోన్లో మొత్తము. దీని కొరకు నేను ఒక లైవ్ వీడియో చేస్తానండి, కొంతమందికి ఉపయోగపడవచ్చు. థ్యాంక్ యూ ఆల్. కీప్ వాచింగ్.